আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শেয়ার করমু, আর আজকের ব্লগটা শেয়ার করতে একটু লেট অই গেছে। কই লেট অইছে কিতার লাগি পরে কইরাম। তো সব কিতা খবর, ভালা আছইন নি? এই তো আজকে ব্লগটা সকাল থাকি শুরু করছি। সকালে ঘুম তনে উঠিয়াউ কিচেনো আইছি। সকালে বাংলাদেশো বাক্কা ফজরর আজান এত একটা সুন্দর লাগে আর কি। আর চতুর্দিকে, আমার বাসার চতুর্দিকে মনে হয় তিনটা মসজিদ মনে হয় আছে, দুইটা, তিনটা আছে, এই তিনটা মসজিদ। আর আজান পড়ে আর এত একটা ভালা লাগে আর কি। আর উঠিয়া নমাজ পড়িয়া পরে ঘুমাইতে গিয়া কিতা করতাম, কই সব ঘুম, আমি একলা উঠিয়া কিতা করতাম না, এটা আর ঘুমাইতে আসলে জানে কয় না, জানে কয় বার অই যিবার, হাঁটবার। আলহামদুলিল্লাহ, এত একটা শান্তি লাগে আর কি দেশো। আসলে আইতে সময় এক কষ্ট, আর যাইতে সময় এক কষ্ট। আইতে সময় হিনো থইয়া, হিকানো জান থইয়া, আর যাইতে সময় হিকানো এক জান থইয়া। আমরার যে কুন দিন যে একমাত্র মরিয়া হারলে শান্তি, এর আগে শান্তি নাই। আর যদি বাংলাদেশো আইয়া 2-3 মাস থাকা যাইতো, তে ঠিক আছে, একটা তৃষ্ণা মিটলো নে। এই তো আলহামদুলিল্লাহ, আমরার বাড়ির প্রিন্সেস অকল, এই আমার ভাইজি ভাইফুত। তো আজকে আমার ফুরির বার্থডে, বার্থডে বলতে আমরা হিলা কুনু বার্থডে পার্টি আসলে কররাম না, জাস্ট তাইন দেশো আইছইন, তান মামাইন্তে আকি এমনে একটা কেক আনিয়া, তান তিনজন মামা আছইন, তিনজন মামা কেক আনিয়া আর ও ডেকোরেশন করছইন আর কি বার্থডের লাগি। এখন বাগনি দেশো আইছে, তে একটা বার্থডে করিলাউক, হিলা কুনু পার্টি নাই, কিচ্ছু নাই। আর আমরার বাইচ্চাইন অকল আইছইন আমরার বাড়ির। আর এই দেখো আমার ভাইয়ে লাইট লাগাইছে। আর আমার এই ডাইনিংর সিলিংটা আমার গেছে খুবই ভালা লাগে, খুবই সুন্দর ডিজাইন। সবটাউ ঘরর, আমি কিতা কইমু, তো আমার পুরানা ঢেউ আমার উঠি যায়। আমার ভাইয়ে এত নিখুঁতভাবে কাম করাইছে আর কি। এরপরে প্রতিটা জিনিস আমারে জিকাইয়া জিকাইয়া, দেখাইয়া দেখাইয়া, এই যে সিলিং অকলর ডিজাইন অকল আমারে দেখাইয়া দেখাইয়া কুনু সময় বিরক্ত অইছে না। আছে না নি আমরা কই যে আর পারতাম নায় রে গো, বা আর ভালা লাগের না, বা অয় না কেনে। আল্লায় আমার ভাইরে জান্নাতর উচ্চ মাকাম দান করতা। আর এই কেকটা আমার একটা ছোট বইনে বানাইয়া দিছে, তাইন কেক বানাইতা পারইন। দেখউক্কা কেকর ডিজাইনটা কতটা সুন্দর অইছে, একবারে প্রফেশনাল ভাবে কেকটা অইছে। আর আমার ফুরিরও কেকটা যে ভালা লাগছে, তাইন কইরা ছোট কালো কার্টুন দেখতাম, ও কিতার ডলির। তো তান গেছে খুবই ভালা লাগছে আর মজাও পাইছিল। আমার বইনটারে মন থাকি দোয়া আর ভালোবাসা, যেলা সুন্দর করি কেক বানাইছে, আমার বইনর জীবনটা আল্লায় অলা সুন্দর করিয়া দিতা, তাইর লাগি দোয়া রইল। আর আমরা কেক একটা কিনিয়া আনছি আর কি। তো এই আর কি, আর বেশি কিছু নাই। ইনো আমার আম্মা আর খালা, তারারে একটু ইয়ে করিলাম। তারা চাইন না ক্যামেরার সামনে আসলে আইতা, আর আমি ভিডিও করি, করিয়া যে সবরে আমি ক্যামেরার সামনে আনতা অইবো। তার বাদেও একটু কই নাতিনরে লইয়া উঠছইন, একটু রেকর্ড করিলাই, একটু তারারে কই তুমরারে দেখাইতাম না, আমি একটু ব্লার করিয়া রাখি দিমু। ও আর কি স্মৃতি হিসাবে থাকবো। কেনে না আমি দেখছি আমার এই ভিডিও করার পরে আমার যতটুকু স্মৃতি, বিশেষ করি আমার ভাইরে অখন যদি ইলাখান ভিডিও করতাম না, তে আসলে এতটা স্মৃতি থাকলো না নে। দেখা, দেখি না, দেখতে আসলে ভালা লাগে না। দেখলে মাইন্ড যেমন লগালগ যেমন কিলাখান একটা উল্টি যায়গি। এনিওয়ে, আল্লায় সব কবরবাসীর লাগি দোয়া করবা, আর যেরা জিন্দা আছইন, আল্লায় সবাইরে নেক হায়াতে তৈবা দান করতা, সুস্থতা দান করতা। এখন বাংলাদেশো কি সারা দুনিয়া আসলে কি একটা অবস্থা লাগছে, মানুষ খালি heart attack, stroke, তারপরে অ্যাক্সিডেন্ট করি খালি মানুষ অকল মররা। আল্লায় সবরে হেফাজতে রাখতা। এই আমার পুরা ফ্যামিলি ইখানোর মাঝে খালি আমার একটা ভাইর বউ নাই, বলতে একটা ভাইর বউ বাড়িত রইছে, তাইর ছোট একটা বেবি, আর বেবিরে লইয়া রাইত আমরা কেক কাটছি, রাইত আইছে না। আর আমরার বাংলাদেশর পুরা ফ্যামিলি আর কি ইখানোর মাঝে। আমার ফ্যামিলির মানুষও কমি গেছইন, চাইরজন তো, তিনজন তো আমি লইয়া চাইরজন এদেশো, চাইর ফ্যামিলি আমরা। আর ভাই তো একজন গেছইন গি, আমার তিন ভাই বাংলাদেশো আছলা, আর তিন ভাইর ফ্যামিলি আর কি। তো সবে আমার ফুরির লাগি দোয়া করবা, আমার ফ্যামিলির লাগি দোয়া করবা। সামনে ক্যান্ডেল লাগাইবা। হটো, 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 হটো। আর বাঙালি বেড হইলে। Happy birthday to you. Happy birthday to you. Happy birthday to you, dear. আতো তালি না। আল্লাহ। ধরো, বিসমিল্লাহির রহমানির রহিম। আব্বা কই দাও। বিসমিল্লাহির রহমানির রহিম। তুমি খাওয়াইয়া দাও। হ্যাঁ, মামা খাওয়া দিতে। ঠিক আছে। না, না, এটা কিতা নিতা? এটা কিচ্ছু না, এটা বাইরে। কিনিলাইও। না, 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 আম্মাই রে দেখ লাগে না। না, তাই আমরা আজ গেছিলাম ওর রিং কিনা। ফর নানি গিফট। না। চুপ, ও দেখাই দিন তোমারে ফারহান। ফারহান দিলে খান দে, খাইতো নি? না, ওটা নিতো দিয়া। টাইমে ওরা কিতা আনলো গে? দেখা হয় না। আমি জানি না কিতা গে। বসাই দে, ইয়ো। দেই তো না, সাইন। এই, কেকও করবো, কেকও করবো। তো না। নিচে তো নাই তো না। ও, ring, thank you. দেখাই দাও ring, মাই গড। সুন্দর আছে। আর ওটা মামারটা খুললো। মামারটা খুললো। দেখো, ফারহান। তখন বাজিতে বাজে নাই নি। ওটা দিয়ে রেকর্ড করিলা, সুজা। খালি হলো, কিছু না, খালি হলো, নাই নি? ও, কিছু না খাইলে না। কোনো খাইয়া পরে লাভ নাই। আর কেক হলো তাহলে তো খানি বাজে নাই নি, কেকেই পায়। ওটা রেকর্ড সুন্দর হয় না, ওটা দিয়ে রেকর্ড করিলা। দেখবায় না সুন্দর হইছে না। ইয়া, আমার বুঝতেই তো লাগে। বলো নাই, oh, that's right. Seleti খুলতে পারতা না, ওবা খুললো। ওকে, সামাদ, ইয়ো। ওরা শেষে এলে, এনে হয়। কেন? এই, কেক নিয়া ফ্রিজো থই দিবার দরকার। না, না। দেখে তো খাইবা তো, ওখানে খাইবা তো। না, কই ওখান বে আপাতত ওখান খালি করার লাগে। ফ্রিজ তো সারা বারে থইলে মেল্ট অই যাইবো। ওই দেখি। ও, thank you. সুন্দর আছে। সব তুকাই তুকাইয়া জিনিস এরকম জোগাড় করছো। আরে ওটা বাবা। উপরে একটা ছবি দিল, উপরে। নেও কি একটা পাহাড়। উপরে একটা দিল, পাহাড়। এরা। ওরে তুই গান, হয়তো গেছে না তো। অটো ক্লিপ, এটা বেল্ট, এটা বেল্ট, এটা base light, auto base light. Thank you. এখন এই যে কইছলাম যে আজকের ব্লগটা দেওয়া লেট অইছে, লেট অইছে ওটার লাগি তান নানিয়ে দিছলা তানরে টেকা সোনার রিং কিনার লাগি, আমারে দিছলা, আগর দিন ফাটাইছলা, আমি আর আমার চয়েস অইছে না, আর আমি আনছি না, কইছি তাইরে লগে লইয়া গিয়া আনমুনে, তুমি টেকা দিলাইও। তো তাইন টেকা দিছইন, অউ তানরে লইয়া গিয়া আনার লাগি অতদিন ধরি লেট অইলো, তে তানরে লইয়া গিয়া সে তান চয়েসে আনছইন। মাশাআল্লাহ, সুন্দর আছে। তারা তো সিম্পল সাম্পল বালা পায়। আর বিদেশি ডিজাইনও, দেশর ডিজাইন তো এটা বেশি হাবিজাবি থাকে, বিদেশি ডিজাইন সিম্পল সাম্পল থাকে। তো লইছইন তাইন, আলহামদুলিল্লাহ, তাইনও কইরা স্মৃতি ইয়া থাকবো। তাইন 18ও আইছলা, আর তান নানি একটা মেলাত গেছলা, রিং কিনিয়া দিছলা, অউ রিং অখন পর্যন্ত তাইন রাখছইন, আমার নানির স্মৃতি। আর অখনকুর স্মৃতি ইটা সারা জীবন রাখবা। ইটা তো আর গোল্ড নায়, গোল্ডে তো আল্লাহর রহমতে ঘর ভরা, ইটা অইছে গিয়া দোয়া, ইটা অইছে স্মৃতি। কারণ মায় মুরব্বির দেওয়া জিনিসর কতটা আনন্দ, আসলে আমি ইটা পাইছি না। আমার নানিও আমারে খুব বেশি মায়া করতা। আল্লায় আমার নানিরে, আমারে যেলা মায়া করতা, আমার নানিরে যেন আল্লায় অলাখান মায়া করিয়া রাখইন। খুব বেশি আমার নানিয়ে মায়া করতা, আমার নানিয়ে, আমার দাদিয়ে আমারে খুব বেশি মায়া করতা। আল্লায় তারারে ওলা মায়া করি রাখতা। আর দাদারে তো পাইছিও না, আর নানারে তুরা পাইছি, ছোটো কাল থাকতেউ নানা মরি গেছইন। আর বিয়ার পরে তো আর জামাইর বাড়ির কিচ্ছু পাইছি না। তো এনিওয়ে, এই আছিল আমার আজকের ব্লগ। এই তো রিংটা দেখউক্কা, ডিজাইনটা কতটা সুন্দর, তানাতর লগেও বানাইছে, সুন্দর অইছে। তো সব ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ।